귤 껍질에 숨겨진 이름 진피. 동의보감도 인정한 효능 3가지. 귤 드시고 귤 껍질 혹시 그대로 버리셨나요? 잠시 주목하세요. 평범해 보이는 이 귤 껍질의 정체는 바로 진피입니다. 이름처럼 오래 묵은 껍질이라는 뜻인데 그 약효가 놀랍습니다. 동의보감에서도 소화기계와 호흡기계 모두에 유익한 약재로 꼽은 진피. 지금 화면을 2번 터치하시면 진피의 놀라운 핵심 효능 3가지가 공개됩니다. 첫째, 천연 소화제 기능. 둘째, 만성기침 가래 개선. 셋째, 노화 막는 활력 증진. 진피는 오래 묵을수록 약효가 좋지만 일반 귤 껍질에는 농약이 남아있을 수 있습니다. 약용으로 유통되는 진피를 구해서 드셔야 안전합니다. 진피 5g 정도를 물 1리터에 넣고 끓여서 따뜻한 진피차로 하루 2잔에서 3잔 꾸준히 드셔보세요. 귤 껍질 속에 숨겨진 전통 건강 비책을 소중한 분들과 공유하고 건강 활력을 함께 나누세요.